বন্ধু বন্ধু উবা উবা, অনো শানুর ভাইর ঘর ফালাইয়া যাইরাম কি আমরা? তো কিতা অইলো? তাইন তো কইলা ঘরো নাই। তো কিতা অইলো? শানুর ভাই ঘরো নাই, ভাবি তো আছইন, ভাবিরে দেখিয়া যাই। কিতা কস বেটা? শানুর ভাই ঘরো নাই, তান বউরে তুই কিলা দেখিয়া যাইবে? ইটা কিতা বাংলাদেশ পাইছত নি? অউ তুমরার একটা বদ অভ্যাস, সবতার মাঝে আইন্না বাংলাদেশ ঢুকাইলাও। হেদিন কুলাখান খেউরি লাগাই দিলে যাইতাম কি নি? উবা বেটা, যাইবে নে বাদে। আগে যাই দোনো ভাবির লগে রসরঙ্গর দুই গাল মাতি, চা খাই, বই, বাদর চিন্তা বাদে করা যাইবো। তোর তো বেটা খাইছলত বদলাইলে না। অঘরো এক ভাবি, অঘরো এক ভাবি। ভাবিন্তর তো বেটা তোর অভাব নাই। ইতা কপাল লাগে, আমার কপাল চাইয়া দেখ, 3 আংলা নায়, 10 আংলা কপাল। 10 আংলা কপাল নায় রে ভাই তোর ইখান। ইখান তো উঠান। আয়, হেশে বেজার অইযিবে না গেলে। তে চল যাই। আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম সালাম। কে আপনারা? ইয়া আল্লাহ ভাবি, আমারে চিনছো না? হিদিন যে শপিংও দেখা অইছে শানুর ভাইর লগে, আমি শাহেদ। ও, এখন চিনতাম পারছি। তে কিতার লাগি আইছো রে ভাই? না ভাবি, উবায় যাওয়াত আছলাম। ঠান্ডা পড়ছে, কই আপনার ঘর দেখিয়া উবায় উঠি যাই। শানুর ভাইর ঘর যখন আছে উঠি যাই। ভাবি, ঠান্ডা খুব বেশি পড়ছে। যাইরাম উবায় কই শানুর ভাইর ঘরর সামনে দি, তে যাইগি দোনো, এক কাপ চা খাইয়া শরীলটা গরম করি যাইমুনে। আইছইন তো ভাই, বালা কথা, কিন্তু আপনারার ভাই তো ঘরো নাই। মানে চার কথা কইও তো ঠেকাইলা। ভাবি, হেদিন যে রমিজ ভাই অতা আইছলা আপনারার ঘরো, চা খাওয়াইছলা গো বইন, আস্তা এলাকার মাঝে মশহুর আপনার চা অত মজা। লুভ আর সামলাইতাম পারছি না। অউ ভাবির আতর চা এক কাপ খাইয়াউ যাইতাম অইবো। ইতারে দরজা খুলিয়া দিয়া বিপদো পড়ি গেলাম না কিতা? আচ্ছা, তে আউক্কা ঘরো, চা এক ফুটা খাইয়া যাউক্কা। বউক্কা আপনারা, আমি চা এক ফুটা বানাই আপনারার লাগি। বউ। দেখছত নি ভাবির ব্যবহার? তুই তো আইতে চাইছলে না। দূর বেটা, তুই তো খালি বেজাল লাগাই দেস। আর ভাবির ব্যবহার দেখতাম কিতা? ভাবি দেখতে কিন্তু মাশাআল্লাহ। এই, আমার খান তুই কাড়িয়া নিরে কি? তোর খান কাড়িয়া নিতাম কেনে বেটা? উচিত মাত মাতলে মাইয়েও মারইন, আর সুন্দরর প্রশংসা করা লাগে বন্ধু। আচ্ছা, বন্ধ কর, ভাবিয়ে চা বানাইয়া লইয়া আইরা। ইয়া আল্লাহ, ভাবিরে ইখান কষ্টর মাঝে ফালাইছি। বন্ধু, ওখান থাক গুয়া। না, না, ঠিক আছে ভাই, ও তোরা কইছা না, না। লগে হান্দেশা বড়া আছিল, না, আসলে কষ্টর মাঝে ফালাইছি বেশি। ইয়া, ফিটাও দেখি। ওই, বানাইছলাম আজকে। ভাগ্য তো আপনার ভাবি, আমরা ভাগ্য তো আছে, বুঝছেন? মজা আছে। আপনি বানাইছেন? ওই, আমি বানাইছি। ভাবি বউ খাচ্ছে আপনি? না, আপনারা খাও, ঠিক আছে। মজা হইছে গো, তুমি যেটা সুন্দর, ফিটাও ওলা সুন্দর। ও, thank you, thank you. ভাবি, যার বউক্কা দিয়া, বউক্কা। আচ্ছা, ঠিক আছে, ওকে, thank you. লইতে নি বন্ধু হান্দেশ, এক কাম, ইয়া, তুই তো ইনো শেপে বইতে পারতে না বন্ধু, তুইও নাই, তুইও নাই, ও না, ইনো শেপ পাইতে নাই, অনো যা। বুঝলে যে আরামে তুই বইবে। ভাবি খাওতে হান্দেশ খাও। Thank you. আপনার ভাইর লগে আর দেখা অইছে নি দানিক? দেখা অবশ্যই অইছে না 3 দিনর মাঝে, তবে গো ভাবি, 3 দিন আগে দেখা অইছিল তাইনর লগে আমার। লগে কইলা কাজিন সিস্টার কেগু। বাদে আমি আর বেশি মাতাইছি না, আমি গেছি। ই কিতা কও? তাইনর তো কুনু কাজিন সিস্টার নাই। তে তুমি কিবান রে ভাই ভুল দেখছো? ভাবি, হে কিবান ভুল দেখিলিলো? আমি তো ভুল দেখতাম পারি না। আমি তো দেখছি বুরকা ফিন্নো কে লইয়া যাইরা তাইন। ওয়াল্লা, ইতা কিতা কও রে ভাই? তুমরা না কইলে তো আমি জানলামও না নে। ই ডাকাতি অর নি আমার? ডাকাতি নায় ভাবি, কাজিন সিস্টার অইলে অইতেও পারে। এই বাটপার, ইতা কিতা কস রে? ফেস না লাগাই দিরে। ফেস নায় বেটা, তুই আমার থাকি বেশি বুঝোস নি। বস, চা খা, ফিটা। ইয়াল্লা রে ভাই, আজকে কুন নেক কাম করছিলাম আর তুমার তানরে পাইছলাম। নাইলে তো রে ভাই আমি জানলামও না নে। আজকে আউক্কা, আমার একদিন কি তানর একদিন, ঘরো জাগা দিতাম নায়। ভাবি, তুমি কুনু টেনশন করিও না, কুনু প্রয়োজন অয় ভাইরে কইও। আসলে ভাইসাব খুবই ভালা মানুষ। কিলা রে ভাই ভালা মানুষ বুঝতাম, অতদিন ধরে সংসার কররাম, বুঝতামও পারলাম না তাইন যে আরো খানো প্রেম কররা। প্রেমও অইতো নায় ভাবি, আইজকাইল তো ইতা বুঝইন না নি, যুগে করার। এক কাম করউক্কা, আপনার নাম্বার ওটা দিলাউক্কা, আর কিচ্ছু অইলে আমরা জানাইমু আপনারে। ওই রে ভাই, আমি নাম্বার দিরাম, তুমরা জানাইও আমারে, বুঝছো না? নাম্বারটা দিরাম, ফোন কইরো, কিচ্ছু আর পাইলে অইলে। আচ্ছা। অনো number. Okay, thank you. তে রাখিলিও। Thank you ভাবি, চা লাগি। আচ্ছা রে ভাই। উঠ বন্ধু, তে যাও, আর কুনু কিছু পাইলে আমার জামাইরে লগে লগে আমারে ফোন দিও। চিন্তা করইন না। না, আমি কে ধরতাম পারি? ভাবি, হুনো, কুনু সমস্যা অয়, নাম্বার আছে, যোগাযোগ আমরা করমুনে, আমরা আপনারে জানাইমুনে, আপনে কুনু টেনশন করবা না। আচ্ছা রে ভাই। ওকে ভাবি, দেখা অইবো। আচ্ছা রে ভাই, সালামু আলাইকুম ভাবি। আসসালামু আলাইকুম। আলাইকুম সালাম। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। কিতা রে বো শাহেদ, কই গেছলায়? ভাই, গেছলাম তো ভাই শানুর ভাইর ঘরেদি, ভাবিয়ে টাইন্না তুলিলিছইন, কইন চা এক কাপ খাইয়া যাইতাম। তে তো তুমারে পাইয়া খুব ভালা অইলো। আমিও যাইতাম শানুর ভাইর ঘরো। শানুর ভাই ঘরো নি? তাইনরে তো ঘরো থইয়া আইলাম না, তে আপনে কিতার লাগি যাইতা ভাই? কইছলাম কাম একটা দেখিয়া দিবার লাগি। তো আজকে 2 দিন ধরি ফোন দিরাম, ফোন তো আমার ধররা না। অউ চিন্তা করলাম, হাইঞ্জা অই গেছেগি, তে এক চক্কর দিয়া আইও ঘরেদি, আর খবর লইয়া আইলাম যে দেখি কাম পাইছইন কিনা। কাম যুদি পাইয়া থাকইন, তে তো আমারে জানাইতা না নি, ইতাও জানাইলা না, কিচ্ছু কইলা না। ওরে ভাই, বেফানা অইয়া ছুটছি আর কি। কাম গেছেগি আপনার ভাই, তো আমারে কইতায় ভাই। কত বেটাইন্তরে আনিয়া আমি কাম দিলাম, আর আপনার লাগি আমি কিতা কাম একটা মিলাইতা পারলাম না, না নি? হুন শাহেদ, এই ধরনের কথাবার্তা লন্ডন আইছি মানে প্রত্যেকটা মানুষর মুখ থাকি হুনি। ভাই, বিপদো যুদি পড়ো তে কইও। তো বিপদো পড়িয়া কত মানুষরে খুজি, কত মানুষরে ফোন দেই। পয়লা ফোন রিসিভ করে, রিসিভ করিয়াও জিকায় কিতা খবর বালা নি, কই যুদি বুলে কিতা বা কাম একটা আছে নি। আর দ্বিতীয়বার যে ফোন তো ধরবো দূরের কথা, আর ঘুরাইতেও নায় ফোন। আর তুমি কইরায় তুমার গেছে কামর কথা কইতা। ভাইরে তো শরম দিলাইলায় রে বা ইকরাম ভাই। কিতা কস? মনো আছে নি? 3 মাস আগে এক ঘটনা কইছলাম, দিছলে নি করিয়া? দিবে তো দূরের কথা, ফোন দিলে আর ফোন ধরলেও না। তোরে তো আজকে পাইলাম ভাগ্য গুণে রে ভাই। ভাই রে বা, মিস্টেক অই গেছে রে বা ভাই। ও মিস্টেক অই গেছে, অখান কইলে অখন কইবো নি? আর তোর কথা হুনলে অখন কইবো নি? এদিনকু আমি কাম অফ করিয়া ছুটি আনছি কাম থাকি, আইন্না তুই আইবে করি কইয়া তুই আইলে না। ইতা তো ঠিক নায়। জীবনে কুনু মানুষরে যুদি সামান্য পরিমাণও কুনু কথা দেও, যে বুলে অটা তুমার লাগি আমি করমু, এই কথার দাম রাখিও। আর নাইলে আরেকদিন যুদি তুমি কুনু বিপদো পড়ো, পৃথিবীর কুনু মানুষরে পাইতায় নায়। বুঝছি রে বা ভাই, এক কথার কারণে সারা জীবন কুটার বাগিদার অইয়া থাকমু। দূর ও পাগল, কুটার বাগিদার না, ঠিক আছে? আসসালামু আলাইকুম, দেখা অইবো নে। ই কিতা, কাপ দুইটা দেখা যায় ইখানো? কেউ আইছলা না কিতা, চাও খাইছো? এরে হুনরায় নি? কই তুমি? আমারে দি তুমি কিতা করতায়? তুমি অত সময় কই আছলায়? আর কাম তো অনে শেষ অওয়ার কথা নায়। কুন সময় কাম শেষ অইছে আর অনে আইছো ঘরো, আইয়া কইরায় আমি কই? জীবনে আমার লগে তো ইলা তুমি মাতছো না, আজকু কেনে এমলা মাতো? কিতা অইছে? কিতা অইছে? অখান আপনে আমারে জিকাইরা নি? কিতা অইছে না অখান কউক্কা আপনে। আমি তো বুঝরাম না ঘটনা কিতা। কারণ আমারে বুঝাইয়া কইতে অইবায়, কুনু কিচ্ছু থাকলে আমারে কইতে অইবায় তুমি। আমি অততা কিচ্ছু কইতা পারতাম নায়। আমারে গাড়ি এখান ডাইক্কা দেও, আমি যাইরাম গি আমার বাপর ঘরো। আমার গেছে ঘটনাটা কুনতা বুঝতাম পাররাম না। কুনু কিচ্ছু অইয়া থাকলে আমারে কও, না বুঝাইলে আমি কিতা বুঝমু, বাপর বাড়ি যাইতায় গি? খালি তো যাওয়া গি বড় সুজা। না বুঝাইলে তুমি যাইবায় কিলা? আমি বুঝাইতাম, কিতা বুঝাইতাম? তুমি বুঝি কিচ্ছু জানো না? হুনো, আজকু তো ফায়ার খানে ঘটনাটা কিতা অইছে, আমারে অখন খুলিয়া কইতে অইবায় না নি? না কইলে আমি বুঝমু কিলা? 3 দিন আগে তুমার লগে কে আছলা? হাছা করি কও চাইন, আমরার ঘরো কে আইছিল? কাপ দুইটা দেখি কেনে? আপনারার ঘরো কে আইছিল, ইখান আমি জানি। ইকরাম ভাই নি? জি অয়। বউক্কা। জি অয়, কিতা খবর? বালা আছইন নি? বালা থাকতে আর দিলা নি আপনারা? অয়। না, আমি আর দিলাম নি মানে, আপনারা জামাই বউ ইখানো দরজা খুলিয়া ঝগড়া কররা, রাস্তা থাকি নু হুনা যার। বালা আস্তা কাম থাকি আইলাম ভাই, বিচাইরা আমলো দরবার লাগাইলিছইন, ইটা অইলো নি ভাই? ই কিতা কইন? কিতা অইছে ভাবি? ভাই, আপনে আইছইন বালা অইছে। শাহেদ ভাই আর সাইম ভাই আইজকে আইছলা। আইয়া আমারে কইলা, 3 দিন আগে বিলে তাইনর কুন কাজিন সিস্টাররে লইয়া ঘুরাইছইন। তানর তো কুনু কাজিন সিস্টার নাই। ও, অউ দুইওগুর কথা হুনিয়া তুমি তাইনও জামাই বউ ঝগড়া কররায়। বালা অইছে ইকরাম ভাই, আপনে আইছইন, আসল ঘটনা জানলাম, শয়তান অকলে যে শয়তানি করিয়া গেছইন। কিতা কইলা? বালা মানুষরে শয়তান কিতা কও? ইতা বালা মানুষ আইলো কিলা? ঘরো দরবার লাগাইয়া গেছে। তারা বালা মানুষ। কে বালা মানুষ? আপনে 3 দিন আগে লইয়া কাজিন সিস্টার কেগুর লগে ঘুরছো। আমি তো জানি না কুনু কাজিন সিস্টার। আমি তো জানি না কুনু সিস্টার লইয়া যে ঘুরছি। আমি সবটা জানি। ভাবি, উবাউক্কা, আপনে কিতা জানইন? আপনারা আমারে এত বছর ধরি জানরা, চিনরা, আমি আইরাম যাইরাম। শানুর ভাইর লগে আমার কত বড় সম্পর্ক, কুনুদিন তো আপনারারে দেখলাম না অউ বেজাল। অউ দুইওগুর কথায় আপনে ইভাবে ঝগড়া কররা, ইটা ভাবি সুন্দর নায়। আপনে তারারে কতটুক চিনইন? ভাই, চিনি মানে, তারারে হিদিনকু আমি শপিংও দেখছিলাম। আর আইজকে আমরার ঘরো আইছইন, আইয়া চা খাইয়া, হান্দেশ বড়া খাইছইন। আর মাতে মাতে কইয়া গেছইন আমারে অকসিন। বাহ, ভাবি, একদিনর দেখা অইছিল, আর অউ একদিনর দেখায় আপনে তারারে ঘরো আইন্না চা খাওয়াইলা, নুনর বড়া খাওয়াইলা, হান্দেশ খাওয়াইলা, আর যতখান আছিল কইয়া গেছেগি। আর আপনে অউ একদিনর পরিচয়র একদিনর কথায় আপনার হাজবেন্ডরে আপনে অত বিশ্বাস করতা পারলা, আর ঘরো আইতেউ বিচারা আপনে ঝগড়া লাগাই দিলা। ইটা আপনার বুঝার দরকার ভাবি, যে একজন স্বামী, একজন পুরুষ বা একজন মানুষ বারা যাউক, সে আপনার বাপ অউক, ভাই অউক, ভাতিজা অউক, বা আপনার ছেলে সন্তান অউক, বারা থাকি হে বাজার হাট করিয়া বা সবতা করিয়া ঘরো আইলো, ঘরো আওয়ার পরে আপনে তার মিজাজটা আগে বুঝতে অইবা। আর এই দুইজন মানষর কথায় আপনার এইভাবে কাইজ্জা কররা, ইটা কিন্তু ঠিক নায় ভাবি। ভাই, বিশ্বাস করো, আজকে আমার ঘরো যে ঝগড়া লাগছিল, যুদি আপনে না আইতা, তে তো আমি ঘরর বাইর অই গেলাম নে। কিতা কইতাম শানুর ভাই, আমরার মাঝে, বিশেষ করি ফ্যামিলির মাঝে, ইতা অনেক ঘটনা ঘটে, আর একজনর কথা হুনিয়া আপনার ঘরর মাঝে ঝগড়া লাগে। আমি সায়েমরে পাইছলাম রাস্তাত আইবার সময়, শাহেদরেও পাইছি। পাইয়া আমি তারে জিকাইলাম, হে আমার লগে মাতলো, সায়েমে আমার গেছে ঘটনা খুলিয়া কইলো। কওয়ার পরে হে কইলো, তারা কইছে যে, "ভাইসাব যখন ঘরো নাই, তে ভাবিরে একটু দেখিয়া যাই।" আমি সায়েমরে উফতা কইলাম, "ভাইসাব ঘরো নাই, তুই ভাবিরে দেখিয়া যাইতে, তুই কুনানোর, তুমরা কুনানোর ভাবিওয়ালা অইলায় বে?" ভাই, তারা কুনু খারাপ কিচ্ছু কইয়া গেছে না, যেখান হাছা অখান কইয়া গেছে। ভাবি, আপনারে আমি কিতা বুঝাইতাম, আর কুন ভাষায় আমি বুঝাই? ইতায় অতা করে তো, মানষর ঘরো ঘরো গিয়া অলাখান আন্ডুল লাগায়, অনেক সংসারও ভাঙছে তারার কারণে। খালি তো ইতা ফুয়াইন নায়, কিছু কিছু বেটিনও আছইন আমরার সমাজর মাঝে অলাখান। অনর কথা হনো, হনর কথা হনো নিয়া বিভিন্ন মানুষর সংসারর মাঝে বেঙ্গা লাগাইয়া দেয়। আপনে আপনার স্বামীর লগে গিয়া 30 বছর ধরি সংসার কররা, আপনে আপনার জামাইরে চিনইন না যে আপনার জামাই কিরকম? ও বাটপার অকলতর কথা আজকে, অতা করলাম নি আমি আমার জামাইর লগে, অত বাদ ব্যবহার করছি। আর অতা বুঝি অত বাটপার, আমি জানতাম না আগে। ভাবি, এখন তো জানলা আপনে। খবরদার, আমরার একটা মাইন্না চলাফেরা করা লাগবো। ফ্যামিলির মাঝে বারা কুনু মানুষর কথা হুনিয়া নিজর ফ্যামিলির মাঝে বেঙ্গা করা, ঝগড়া করাও ঠিক নায়। ফ্যামিলিত কুনু প্রবলেম অইলে আমি মনে করি আমরা নিজেরা নিজেরাই শেষ করা, ইটা আমরার লাগি কর্তব্য। তৃতীয় পক্ষ হারাইলে ই সংসার ভাঙ্গে ছাড়া কুনু সময় জুড়া লয় না। ইয়া আল্লাহ, তা আমি নু ভুল করিলিছি, আপনার লগে রাগ কইরা। আপনে মাফ করিয়া দেউক্কা। আপনে মাফ করিলাও আমারে। আর ইলা অইতো নায়। আর বাটপার অকলতে আর ইখানো ইলা ইতা মানষর কথা হুনিয়া ইতা করিও না কুনুদিনও। ইতা যে অত বাটপার আমি জানতাম নি। আর জীবনে কেউরেও ঘরো হারাইতাম না। আজকে তো জানছো না। তোমার অনুমতি ছাড়া। ওকে। সরি।